మొత్తం పొద్దంతా కొట్లాడితే రాత్రి పూట ఒకటైతారు. మరంతే ఎంతమంది ప్రేమించుకున్నా ఏం చేసుకున్నా కొట్టాడుకున్నా పీకులు ఆడుకున్నా అయినా నాకు అర్థం కాలేదే. చెప్పు. ఒక సమానం కొట్లాడతారు రాత్రి కాగానే ఒకటైతారు. మళ్ళా ఇంతదానికి ఎందుకు కొట్టాడుకునేది? అవును, అసలు కొట్లాడుకోవద్దు ఎవరు. అందుకే అందరూ కూడా సంతోషంగా ఉండాలి అంతే మనం ఉన్నట్టు. సరేనా? కానీ ఆ మాట మాత్రం ఏ మాట? మాట మాట